ฟซียังบอกว่า อันนี้มันที่เขาดาวน์เหรอ ให้หน้าเกาผมให้เขาก่อนนะ เอฟซีบอกว่า ให้เจ๊สีกับบ่าวลีโอไปอุดหนุนน้าสาวหน่อย ไปสระผมก็ได้ นางสระหรือเปล่า อยากสระผมสระไหม เฮ้ย มาทางสีมาทางไฮ ฮะ สระไหมผมน่ะ มาทางไฮ สระ มาทางไฮปลาแดกพันปี อันนี้คือไฮปลาแดกนาง อันนี้นางดอง นางไว้ดองตัวเองหรือเปล่า นางเฮ็ดปลาแดกขายพี่น้อง เพราะว่านางเคยมีอดีตกับไหโอ่ง นางมีอดีตกับไหโอ่ง นางก็เลยอนุรักษ์ไว้ นี่นะประตูทางเข้าร้านของนาง เอาประตูร้านนี้เอากระสี เปิดอยู่บ่ร้านนาน เอาคือเอาหยังมาตันไว้นี่ เอาเนื้อตันไว้ อ่ะเฮ้ย สระผมแน่เจ๊ ทำไม่เสร็จเลยร้านนี่เนี่ยจะใส่เป็น เกาหัวม่วนๆให้แน่ มาเกาหัวดู ใส่แชมพูอีหยังนี่นะ ใส่แชมพูยี่ห้อหยัง น้ำมวกบ่ เอามาจากกรุงเทพด้วยนะ ของอีหยัง เอา ซันซิล มาจาก กทม. พุ้น ปี๊ด บ่ธรรมดา ร้านนี้เอาออกเลยเด้อ สไปเดอร์แมนน่ะเด้อ สไปเดอร์มงสไปเดอร์แมนนั่นเอาออกให้หมด นี่สไปเดอร์แมนนี่ กลับกันแล้วบ่ เอากลับเบิดแหละ เหลือแต่ที่นอน ปี๊ด พากันกลับไวแท้ เมื่อคืนนี่ซุมเพิ่นพากัน คนกรุงเทพ สลอง คนกรุงเทพกลับกรุงเทพเบิดแล้วพี่น้อง กลับ กทม. กันหมดแล้ว เมื่อคืนเนี่ยฉันก็ มาเด้อ มาเด้อพี่น้อง ใครจะทำทรงทำสวยเก้าอี้ก็มาอุดหนุนฮ้านนางมื้อแรกพี่น้อง เพราะว่าเอฟซีเด้อ เอฟซีกะเม้นเข้ามาบอกว่าให้มาอุดหนุนน่ะสาวนี่ เวลาดึงออกมาเนี่ย ผมหงอก บ่แม่น มันขาดหรือมันหล่น แต่งานดอกเนาะ แล้วก็ไปซอยงานไอ้แก้ว ไปส่งกับสร้างกระปุ้นเพิ่นใหม่อีก เพิ่นว่าอยากได้มื้อนี้ เกาออกหงอกนั่น เอา สระผมจะไม่ได้ถอนหงอก เอาเกาออกให้หมดหงอกนั่น ไอ้ไอ้ ฉันไม่มีความสามารถนะสระผมไม่ให้ออกหงอกเบิดน่ะ เพิ่นก็ไปเรียนมาในตี ไปเรียนแบบว่าสระผมแล้ว ข้อยสิให้เจ้าสับให้ข้อยอยู่ได้น่ะสาว จ้า ได้เลย ขึ้นมาตี 2 มาเดินรถกันเลย ขึ้นรถกับที่สุดมาขึ้นรถ เนี่ยบ่ได้มีความเข้าดาว พวกเขาก็อยู่ลักษณะ โอ๊ยเจ็บน่ะ ช่างทำแรงเออ กูยังบ่ทันได้เฮ็ดหยังอยู่แรก แค่ลูกก็เจ็บเลยพี่น้อง ยังคือเฮ็ดเจ็บเห็นบ่ นั่นคือมันโตแลเป็น โอ้ยช่างน่ะมือหนักเนาะ ฉันไม่ได้เอามือ ยาสระผมนี่ก็มาจาก กทม. นู่นนะพี่น้อง เออ คอยเนี่ยเด้อ อย่าลงเล็บแฮงหลาย จ้า กลัวคอยบอก เกาออก อีกนิดนึงจ้ะ นะ กูสั่งได้นะเฮ้ย ฮ้านนี้สั่งได้ได้พี่น้อง สั่งได้ตามที่ต้องการ ให้เกา เกาค่อย เกาแฮง เกาจั่งใดก็แบบใดก็ได้พี่น้อง เออ แบบปรับได้ มีบริการนวดหัวนำบ่ นวดทุ่งนวดหัว ชั่วโมงหนึ่ง ชั่วโมงละ 40 บาท ลูกไปซอยดองเขากำลังสิกินกันอีกอะ โอ๊ยหนีมาก่อน มาสิเฮิงแล้วจะไปซอยงานไอ้แก้ว มันมีหยังวะ โอ้ย แต่มื้อนี้ก็มื้อเริ่มเฮ็ดน้ำข้าวปุ้นข้าวปลา นี่บ่าย เนี่ยข้าวปุ้นน่ะเพิ่นน่ะก็เลย เพิ่นน่ะอยากได้มื้อนี้ เพิ่นก็สั่งให้เพิ่นมื้อนี้ เบิด 20 โลนั่นนะ 200 โอ้ย 200 โล ลืมสิ 20 โล 20 โล ว่าแล้วว่า ไปแล้วก็มันบ่มีหยังเฮ็ด เขาเจ้าก็เตรียมนั่นแล้วก็ไปโรงพยาบาลสวรรค์ มื้อนี้คนคือสิมาขายของเต็มกันเบิดละพัน หมอลำเรื่องก็มาได้มื้อนี้ แรกก็ไปส่งเงินปลาหมึกแห้ง เขาไปเพิ่งว่าบ่ให้กับอันสาสาหัวสา มีเสี่ยวมาล่าข่อย ลาวเตรียมซอดอกไม้ตั้งเท่าใดซอพุ้นน่ะสาว ซอละแสน ซอละแสน เป็นห้าหกซอพุ้นมั้งเนาะเฮ้ย แล้วก็บ่รวมทิปมืออีก เออ บ่รวมสิเฮ็ดต้นเฮ็ดหยังอีก ปี๊ด อ่อนเลยนะ ธรรมดาเด้อ เอาอันนั้น อันนั้น โอ้ย มันเฒ่า นั่งเมือจักโมงมื้อคืนนี่นะ มันแห้งนะ แห้งเลยนะ โอ้ย น่ะ อาบน้ำให้ พร้อมได้พี่น้องก็เท่านี้นะ เขียนคิ้วมาหลุดเบิด คิ้วบ่หายดอกค่ะ สระ เจ็บ อันนั่น นั่นติลูก อบไอดง อบไอนุ่งไอน้ำก็มีเด้อพี่น้องเด้อ เจ้าต้องเฮ็ดป้ายนะสาว ท่านไปซื้ออันที่จะบอกนะ ไปเขียนไว้ เออ เจ้าเขียนเอาก็ได้ เขียนแล้วก็ติดอยู่ในทางเขานะ เขาจะได้ฮู้เด้ บัดนี้เขาฮู้แล้วเขาสิบ่ไปไกลเด้ เขาสิมา ในบ้านเขาฮู้แล้วครับ เออ เขาเพิ่งฮู้เมื่อคืน นางมีฝีมือเด้อพี่น้อง นางเฮ็ดให้ดีเด้อ คนในบ้านเขาก็ใจดีเลยค่ะ เอาในบ้านน้องหายเนี่ยกินบึมบั่มบึมบั่ม บ้านน้าพวกบ่มี ยังบ่ทันละหยุด บ่ทันละหย่อนกันพี่น้อง ยังกินกันเต็มอยู่ เพราะว่าเขากินข้าวดงข้าวดาวกันตั้งแต่เมื่อคืนนี่ บ้านนี้เขามักม่วนเด้อ เขามักม่วนนะพี่น้อง มีแต่คนมักม่วน ไม่ใช่เขาลืมแล้วก็ขึ้นเฮือนนอกก็กินอยู่ในเฮือน บ่ได้ในบทในบ่องขึ้นเฮือนน่ะซะหน่อย คนอยู่ปิด งาน มันเจ็บเก่าเพิ่นเจ็บเพิ่นเจ็บนะคะ เพิ่นบ่ได้เอาเล็บลง เฮ็ดเล็บอยู่เจ้านะ บ่ สิมีเวลาเฮ็ดเล็บค่ะ เบื่อผู้ดังเลย บ่เศร้าจักเทื่อพี่น้อง คันว่าสิเศร้าก็บ่ได้พักคือกัน คนกรุงเทพฯก็กลับกันหมดแล้วพี่น้อง เพราะว่าฟ้าวเฮ็ดงานเฮ็ดการเนาะ มาสองสามมื้อ อัปปีซาลอนเด้อจ้า อัปปีซาลอน อัปปีซาลอน มาอุดหนุนนางแหน่เด้อพี่น้อง กันยิงแถวแล้ว เขาไปถ่ายเด็กน้อยมันก็บ่ให้เปิดฉากรายได้เป็นหยังบ่ บ่ได้ ถ่ายเด็กน้อย ถ่ายเป็นภาพก็บ่ได้ โอ้ย เมื่อวานนี่สองคลิปอยู่บ่ได้หยังเลย เอาฝากกันง่ายอยู่เลย ง่ายก็บ่ให้ มันจะอยู่ตรงนี้ เอ้า คือสิบ่ได้ ช่องเจ้ามันบ่แม่นสิพึ่งช่องสิพึ่งเปิดใด บ่ให้ เอา บัดของเฮาก็คือบ่เป็นหยัง เฮาถ่ายเนาะ สกงสกายก็บ่เห็นเป็นหยัง แค่ก็บ่ได้โพสต์ได้เปิด อาบน้ำให้พร้อมนะคะเชียว แห้งเพิ่น ค่อยสุดเลยนี่ มันต้องไปเปิดอีกก๊อกหนึ่งไว้นั่น เปิดอีกก๊อกหนึ่ง พี่น้องอยากให้นางเฮ็ดคอนเทนต์หยังพี่น้อง เปิดมาได้ก๊อกหนึ่ง เอามาก๊อกสองหนึ่ง น้ำมันแห้งนะ เนาะ น้ำแต่เช้านะ เอา แห้งน้ำนี่มันบ่ได้เบิดจะพวก ยามมันเบิดที่เดือนห้าก็ไหลไปพวก เย็นอยู่น้ำ เย็น ที่เดือนห้าก็ไหลพวกพวก มีเขากวางนำ เพิ่งเห็นนั่นน่ะพี่น้อง เห็นบ่ มีเขากวางนำ แกเอา แก เจ้าก็เอากองเฟืองก้อนสองก้อนมาไว้ให้ลูกค้านั่งรอ เพื่อว่าลูกค้ามาหลายคน ไปซื้อเก้าอี้ไปสามตัว สัก 300 แม่นบ่ เก้าอี้จักตัวละเท่าไหร่ ตัวละ 100 ประมาณเนาะ ใครจะช่วยเก้าอี้ก็ช่วยนะพี่อันเด้อ ช่วยเก้าองเก้าอี้นางก็ได้เด้อพี่น้องเด้อ ช่วยนางแหน่ ให้นางมีเก้าอี้ให้ลูกคงลูกค้านั่งนั่งพี่น้อง ก็เรียกว่าปูสาดนั่นแหละ ไผอยากสนับสนุนนางก็สนับสนุนนางเข้ามาได้เด้อพี่น้องเด้อ ซอยเก้าอี้นางคนละตัวสองตัว หรือว่าซอยผ้าเช็ดหัว หรือว่าซอยยาสระหัวก็ได้เด้อพี่น้องเด้อ คนละขวดสองขวดเนาะพี่น้องเนาะ สนับสนุนนางพี่น้อง ให้กำลังใจนางแหน่ อันนี้มีลูกค้าก็มาอุดหนุนอะไรแบบนี้ เดี๋ยวก็มาเรื่อยๆ เดี๋ยวก็มาเรื่อยๆ พี่น้อง เพราะว่าตอนนี้นางบ่ทันละมีปงมีป้ายเด้ บ่ทันละขึ้นป้ายขึ้นหยัง ยังเฮ็ดป้าย เขาสิมาเก็บค่าลา แล้วเขียนเอาสิเด้ เขียนเอาเด้ นางบ่ทันเขียน ซาลอน อัปปีซาลอน อัปปีซาลอน เข้ามาทางหลังบ้านนะจ๊ะ เข้ามาทางหลังบ้านนะจ๊ะ แต่ก็สิติดทหารแล้วจะมาติดที่นี่อีก เข้าทางหลัง เดี๋ยวห้างก็สิลึกลับนะจักหน่อย เดินเข้ามาแล้วมันสิมี มีไหปลาร้าใหญ่สามใบนะพี่น้อง สัญลักษณ์ สัญลักษณ์ สัญลักษณ์ของร้าน แล้วก็มีอิหยังวะ ของร้านเพิ่นมา ใต้มาหาเพิ่นก็เอาข้าวโพดดอกไปกิน มีกระสุมไก่พ่อใหญ่พร ไก่ตีนี่ สังเวียนพ่อใหญ่พรนี่ มาช้าซื่อๆ สักก่อน หน้าเปียกหมดแล้ว น้ำมันแห้ง มันปรับบ่ได้บ่ได้นะ ปรับเบิดได้สุดเบิดแล้ว อ๋อ ปล่อยสุด นอกจากว่าผักบั่วคือเขาอันนั้น ก็เสร็จแล้วสะพี่น้อง ไปเป่า ภาระนั่งหลายพี่น้อง ร้านกับร้านใหม่ อ๋อ ยังบ่ทันพอ อันนั้นแพมเพิร์ส อันนั้นกล่องแพมเพิร์สวะนั่น เพราะว่าที่นอนของคนกรุงเทพฯ เด้พี่น้องมา ซุมเพิ่นยังบ่ทันละเก็บ หลังนี้นางก็นอนคนเดียว นางอยู่คนเดียว นางอยู่คนเดียว นางเป็นสาวโสด สิไปซอยงานนะ ยังบ่ทันได้เข้าใจพี่น้อง เดี๋ยวรอดูตอนนางนี่ออกมา มันจะเป็น โอ้ย อ่ะ เอา มา พี่ ใส่พี่อ้ายปีน กินมันนั่นแหละ เถิงบ่ล่ะ เถิง ง่ายพอโลด มันสิบ่เถิง เอาคนลง เอา เห็นว่ามันตกใส่หัวลูกค้าเด้อ เสีย เกี่ยวอีกวันหนึ่งได้บ่ เออ เก็บไปอีก โอเค ถึงไหมล่ะ สวยมาก เทิง ได้เทิง ตัวได้ใส่เกลือ มั่นใจนะเนาะ บอกมันก็บ่เทิงนะ ได้ก็ มีความมั่นใจ 11 โมงอะ เพิ่นสิให้เจ้าไปเฮ็ดน้ำข้าวปุ้นบ่ ว่าจั่งใด๋ บ่าวหมีเป็นคนเฮ็ดบ่ งานหม้อใหญ่ๆ นั่นน่ะต้องให้นั่นล่ะ บ่าวหมีเราเฮ็ดงานแบบนี้ เฮามีแต่ทำหม้อ 20 โล 30 โล เฮาเฮ็ดบ่ได้รับ 100 200 แล้วเฮา เพิ่นเฮ็ดเอาน้ำปลาเด้ ปลาบ่ได้ ถ้าแม่นผสมกับไก่เนาะ มันสิแซ่บ ไปลุ้นกันพี่น้องว่าเพิ่นสิมีหยังให้เฮาเฮ็ดเนาะพี่น้อง ปลาก็ยังรู้แหละ 80 อยู่เนาะ ไปเฮ็ดนู่นเฮ็ดนี่ซอยคนพี่น้อง ก็ก็แก๊กๆ นี่แหละพี่น้องเอ้ย แล้วเขาพอกันราคาไก่กับราคาปลานี่ เออ จริงๆ เนาะ ถ้าเฮ็ดไก่มันสิแซ่บกว่าเด้ เว้าอีหลีได้ สำหรับเฮานี่คือน้ำไก่มันสิแซ่บกว่าน้ำปลา ไก่กะทิ น้ำกะทิไก่ แต่ว่า 200 โลมันก็ต้องใส่ไก่หลายแหละเนาะ บ่ต่ำกว่า 5 โต 10 โตพู้นจัก ไก่โตใหญ่ๆ ใหญ่ๆ เพราะว่ามันต้องเข้มข้นเด้ อันที่จริงน่ะ ถ้าไปเฮ็ดไฮไลท์นั่น มันต้องไปเฮ็ดไฮไลท์คือเขาน่ะ เฮ็ดไฮไลท์มันสินั่นกับหงอก เออ เฮาต้องไปถามเขาก่อน เออ เขาปลูกไม่หายแล้วบอกเฮ็ดไฮไลท์ เฮ็ดไฮไลท์กับอีนั่นเส้นผมหงอกมัน ไปถามฮ้านเขา เอาใบกาวมาย้อมสีแห้งนะ เป็นสีแดง เขาเป็นเฉพาะอาหารที่เฮ็ดไฮไลท์เลย เขาบ่ได้ตัดเป็นหัวเลย ใส่หมวกเลย ง่าย จะรีบแก่ไปไหน หัวรีบหลอก ย่านบ่ทันเขาขุดก่อน จ้า ย่านบ่ทันนักข่าว ข่าวก็นักเลย มันก็มี เอามาล่าละลาย คือที่กันก็กันนะ แต่ว่าเจ้าบ่ได้ เจ้าบ่หลายเด้ เจ้าผัด หลาย บ่ค่อยเด้ ดิฉันมันในโคนมันคุ้นๆ อยู่ในเขาเลย บางคนน่ะ 20 ปลายก็ยังมีอีกแหละ เออ มันเป็นน้ำเกลือคนเนาะ เช้ายังร้านข่อยเห็นบ่ใคร 10 กว่าปี งอกหัวเลย เป็นน้ำเกลือน้ำคนน้ำเกลือ ลูกปลาโมน่ะ เขาบอกโจมันงอกมัน มารอดูตอนแล้วพี่น้อง ยืดแล้วพี่น้อง หนีบแล้ว หนีบแล้ว ใกล้สิแล้วล่ะพี่น้องเอ้ย เขาเฮ็ดอิหยังกันน่ะ สาวตีไก่ โอ้ย เขาเตะไก่ ตีไก่พี่น้อง เสียงแซวๆ อยู่ ทางพี้ก็เตะไก่แซวๆ ทางพุ้นก็กินทึมๆ เอา สวยนะ นางทำให้สวยนะพี่น้อง แล้วเฮาก็สิเดินทางไปพี่น้อง บ้านอ้ายแก้ว วันนี้นางก็บ่ได้เปิดร้านพี่น้องมื้อนี้ ถ้าไผสิมาเฮ็ดก็มาเฮ็ดมื้ออื่นเด้อ โอ้ มื้ออื่นก็บ่ว่างอีก มื้ออื่นก็ไปยาว มื้ออื่นตอนแลงก็ไปยาวหน้าร้านหมอลำต่อ เฮาว่าเฮาสิอยู่ได้บ่เดิกดอก บ่ได้แจ้งนำแม่เสี่ยวมาลาดอก ง่วงนอนนี่ อีกอย่างเฮาก็ ถ้าเฮาเบิ่งก็เฮาเบิ่งแต่ตอนเขาโซ่วงนั่นแหละ ตอนเขายาวๆ นั่นแหละ มื้ออื่นก็สิเป็นมื้อรวมตัวยูทูบเบอร์อีกพี่น้อง หน้าร้านหมอลำ เสร็จแล้ว เสร็จแล้ว งามบ่พี่น้อง เฮ็ดไปโอบเอาขี้ฝุ่น มื้อนี้ก็บ่ค่อยหนาวพี่น้อง มื้อนี้บ่ค่อยหนาวปานใด อากาศก็ดีอยู่พี่น้องมื้อนี้ ผมนุ่มสลวยสวยไม่ผัดกัน สวยไหมคะ สวยไหมคะ สวยไหม สวยไหมคะ พี่น้องป้องปาย อยากเห็นเจ๊สีปล่อยผมเหมือนฤๅษีไหมคะ จ่ายตังค์นางก่อน จ่ายค่าเสียหายนาง โอเคไหมคะ ดึงปัดนุ่งปิดนุ่งปิดหน้าปิดหมวกปิดนูนให้ โอ้สวย ขอบคุณค่ะ อ่ะ เฮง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  ไปพี่น้องไป ไปนี่นู่นนี่ ไปบ้านนี่ อำลาพาจากแล้วพี่น้อง ติดตามไปบ้านอ้ายแก้วเด้อ ติดตามคลิปหน้าแล้วกันพี่น้อง สวัสดีครับผม ปิดหน้าก่อน